민중이라는 건 어리석은 거기 때문에 말이야. 이 민중이라는 그렇게 쉬운 건 줄을 내가 알아. 그렇지만 그래도 나는 민중을 믿습니다. 그들이 그렇게 속아 넘어가기 쉽긴 쉽지만 그들의 가슴 속엔 역시 참이 있습니다. 시알 함석한 그 불멸의 외침. 남강 도산 고당. 장작을 준비한 사람. 홍경래는 세상을 한번 고쳐 만들어 보려다가 그만 실패하고 정주성 북장대의 꿈으로 사라졌다. 역사를 읽어 여기에 이르면 저절로 한숨이 나옴을 금치 못한다. 뜻으로 생각해보면 그는 실패할 수밖에 없었다. 그는 민중을 깨우치지 못하고 말았기 때문이다. 전하는 말에 그가 군자금을 얻으려 새남이 부자 김희대를 달래려 할 때 먼저 관상쟁이 무당을 보내어 운명을 예언하는 척하며 반드시 귀인을 만나 크게 부귀하게 될 것이라 꾀었다 하며 또 임신년에 일을 일으키려 하매 미리 임신기병 넉자를 글자풀이로 하여 일사횡관 귀신 탈의 십필가일척 소구유 양족의 민요를 지어 돌려 민심을 휘젓게 하였다 한다. 제주라면 제주요, 그 시대로는 면치 못할 일이라면 일이기도 하지만 이것은 그가 어디까지나 술책의 사람, 꾀의 사람이요 사상가, 신앙가가 아님을 말하는 것이다. 그는 긴 세월을 두고 민중의 가슴 속에 정의와 자유의 정신을 깨워주려 하지 않고 교묘한 꾀로 사람을 끌어 쉽게 결과를 얻어보려 했다. 그러나 민중을 깨우지 않고는 혁명은 아니 되는 것이요 깊은 사상, 높은 도덕의 신앙 아니고는 민중의 양심에 절대적인 동원령을 내릴 수는 없다. 공자는 가르치지 않고 싸우는 것은 백성을 버리는 것이라 했으며 옳은 사람이 7년을 가르치면 백성이 능히 싸울 수 있다 했다. 의무와 봉사의 정신으로 자각하지 못한 민중을 이해로 충동하여 한때 소동을 일으킬 수 있고 정권을 뺏을 수 있으나 역사를 새롭게 하는 참혁명의 첫째 필요한 것은 철저한 혁명, 이른바 높은 정신에 불타는 뜨거운 신앙이다. 홍경래가 평안도 상놈으로 나서 감히 500년 눌린 멍에를 목에서 벗어버리고 일어선 그 의기는 장하다. 그에게 의협심은 있었다. 용맹도 있었다. 그러나 그에게 사상은 없었다. 신앙은 없었다. 그의 부는 인간의 분이지 하늘의 진노는 못 되었다. 그는 정말 하늘 말씀을 받은 것이 없었다. 그는 모세가 못 되고 크롬웰이 못 되었다. 민중의 가슴 속에 자고 있는 호랑이 혼을 깨울 수는 없었다. 그는 성공했대야 옛날 있던 영웅의 정도를 벗어나지 못했을 것이다. 영웅이 뭐요? 정치가 뭐지? 권력을 쥐려 할 때는 민중을 꿰어 혁명을 일으키고 일이 이루어지면 딱 잡아떼고 민중을 속여 압박자의 본색을 나타내는 것이 그들의 공식적인 걸음이 아닌가. 홍경래도 민중을 정신적으로 깨우치지 않은 한은 성공을 한데도 제2의 이성계, 제2의 수양대군이 됐을 뿐일 것이다. 무지와 가난과 타락의 역사적 짐에 지쳐 짐승보다도 못한 살림을 하는 민중을 사람으로 만들려면 정권 다툼이나 계급 싸움 같은 껍데기 혁명으로는 도저히 될 수 없고 새 철학, 새 윤리, 새 종교를 주어서만 바랄 수 있는 일이다. 그러므로 그는 실패한 것이 마땅했다. 홍경래의 꿈은 정말 사라졌을까? 아니다. 그의 외침이 깊은 혼에까지는 못 들어갔으나 역시 민중의 소리인 이상 아주 죽어버릴 리는 없었고 그것이 생명의 살잔 한 버팀인 이상 실패일 수는 없다. 그가 죽은 것은 보다 강한 천만 홍경래로 살아나기 위해서요. 그 일이 실패한 것은 보다 참된, 보다 순수하고 끈덕진 운동으로 뿌리박아 나가기 위해서였다. 홍경래는 역적으로 몰려 죽었지만 민중은 그를 영웅으로 전설 속에 영원히 살렸다. 세상을 한번 공평하게 만들어 보잔.
모가지에서 멍에를 벗고 자유롭지 않은 그 정신은 자꾸 번져나가고 스며들었다. 그것은 방아를 밟는 지어미들의 이야기 속에, 나무를 베는 지아비들의 짓거림 속에 살아있었다. 길가 버드나무 및 바람소리 속에 그것은 들어있었고 주막집 마루 끝에 붙는 술잔 그림자 밑에 숨어 있었다. 지금도 평안도에서는 무슨 일을 맹렬히 떨쳐 일으킬 때는 다북동을 일으킨다고 한다. 홍경래가 혁명의 불길을 든 것이 가산 다북동이기 때문에 하는 말이다. 고구려가 망한 후 천년 무너진 역사를 그 불에서 한번 고쳐 다듬어내나 하고 기다렸던 노릇이 그만 실패되고 만 것이 그들은 못내 한스러웠던 것이다. 그래 말마다 다북동이요 모여 앉으면 홍경래였다. 다북동은 종시 일어나고야 말 것이다. 홍경래는 혁명의 껍데기를 지은 사람이요 붙어야 할 불의 장작을 준비한 사람이다. 이제 정말 불이 일어나야 하고 소갈의 혁명이 생겨야 한다. 산정신의 셈이 되어 칼과 활로 하는 혁명이 껍데기의 혁명이라면 소갈의 혁명은 교회와 학교를 통해 하는 정신의 운동이다. 홍경래가 들다가 못 들고만 민중혁명의 정말 큰 불은 그가 간지 한 세기 후에 남강 이승훈 선생, 도산 안창호 선생, 고당 조만식 선생에 의하여 일으켜졌다. 남강 선생은 홍경래가 하늘에 사무치는 한을 품고 죽던 그 정주성에 양반의 사냥개인 관군이 혁명에 나섰던 민중을 단으로 묶어 세우고 무찔러 흐르는 피가 내를 이루던 광경이 아직도 생생한 가운데 자랐을 군인의 아들로 태어났고, 도산 선생은 그 홍경래가 낳던 용강에서 났고, 조만식 선생은 그가 성공했더라면 필시 새 나라를 거기서 배판했을 평양에서 자랐다. 그들은 홍경래처럼 칼과 활을 들지는 않았다. 그처럼 술책을 쓰고 선동을 하지는 않았다. 다만 붉은 가슴을 가지고 민중의 붉은 가슴을 대했다. 그렇지만 그 운동은 홍경래의 혁명으로는 비할 수 없는 맹렬한 형세로 퍼져나갔다. 홍경래의 난이 있은 후 수십 년에 세상은 달라졌다. 이리 같은 양반의 학정은 끝에 오르고 견디다 못한 민중의 절망적인 반항은 벌떼같이 일어나고, 거기다 서양에서 건너온 신문명의 사상은 사나운 바람처럼 들이붙고 세상은 물 끓듯 어지러워져 갔다. 그러는 동안에 날마다 깨어가는 것은 사회의 바닥을 이루는 민중이었다. 거머리같이 피맛을 본 다음에 떨어지지 않는 특권 계급이 구차하게라도 그 권세를 지켜볼까 하고 정권과 민중을 일본에다 싸구려 흥정으로 팔아넘겼고, 그 때문에 이 민중의 자각운동이 한때 방해를 안이 받은 것은 아니다. 그러나 어떤 것을 가지고도 역사의 대세를 막아낼 수는 없었다. 이 무기 없이 하는 혁명은 나날이 자랐다. 곳곳에 일어나는 교회와 학교가 그것이다. 그때 전국적인 현상이었지만 특히 서북지방이 더 성했고, 그 중에서도 가장 두드러진 것이 평양의 대성학교, 정주의 오산학교였는데 대성은 합방이 되자 없어졌고 오산만은 길이 남았다. 세부는 민중의 가슴속에 굽이치기 시작한 커다란 운동을 대표하는 이들이요, 민중에게 가장 두터운 신임을 받은 지도자들이다. 그런데 이 세 분이 다 오산학교에 관계되어 있다. 남강 선생은 학교를 세운 분이니 말할 것도 없고, 도산 선생은 남강 선생이 당초에 학교를 세우도록 영향을 준 이며, 조 선생은 전후 2번에 걸쳐 교장으로 있었다. 오산은 특별한 존재가 될 수밖에 없었다. 오산은 단순히 글만을 가르치자는 곳이 아니었다. 상토튼 학생 8부로 시작했고, 그 쓰던 집은 옛날 서당 그대로였으나 속정신은 전혀 달랐다. 산정신의 셈이 되어 썩은 사회를 맑혀보자는 것이 그 이상이었다. 상상을 맑힐 샘물 한 줄기, 다선뇌 그늘에 흘러나네. 동문회 노래의 첫머리다. 그것은 또 옛날같이 입신 출세의 준비소가 아니었다. 바로 혁명의 보금자리가 되자는 것이었다. 네 손이 솔같고 힘도 크구나.
불길도 만지고 돌도 주물러 새로운 놀이를 짓고 말련다. 네가 참 다선 외의 아이로구나. 교가의 한 절이 그것을 말한다. 새 세상을 만들어 보자는 것이요, 그러기 위해 불길 속을 지나고 물결 밑을 통과하자는 것이 그 기상이다. 그러나 그것은 한게 물질 문명적인 것만이 아니었다. 바로 하늘 땅을 꿰뚫는 정신적 생명인 것이었다. 저 하늘의 해와 달도 돌아다니며 이 땅 위에 물과 바람 또한 뛰노니 천지 사이 목숨 불을 타고난 우리 열센 힘을 번뜩이어 빛을 내자. 팔다리를 놀려 운동을 하면서도 이것이 그 정신이었다. 오산의 세 가지 정신. 오산 학교를 이루는 것은 세 가지 요소로 되어 있다. 그 첫째는 청산맹호식의 민중정신이요, 그 둘째는 자립자존의 민족정신이요, 그 셋째는 참과 사랑의 기독정신이다. 먼저 오산은 평안도의 오산이요 평민의 오산이다. 오산은 역시 평안도가 아니고는 아니 됐을 것이다. 양반 냄새 모르는 평안도요, 거기서도 군인의 아들로 났던 남강이 그것을 상징한다. 그는 나면서부터 평민이었다. 지금 군인이라면 서슬이 시퍼렇지만 그때의 군인은 형편없는 상놈이나 들어가는 것이었다. 2조 말년 군인 명부에는 산 사람 이름보다 죽은 놈의 이름으로 수만을 채워두는 일이 많았다고 한다. 남강은 평민이었고 오산학교는 평민정신이 자라는 곳이었다. 당초에 학교를 순전한 촌골짜기에 세웠다는 것부터가 놀랄 일이다. 또 이름도 조그마한 지방 이름대로 오산이라 했다. 세상에서 흔히 하듯이 굉장한 공작의 꼬리같이 빛나는 이름이 아니다. 거칠해하기 좋아하는 우리나라 버릇에 이것부터 혁명적이었다. 뽐내는 것은 민중을 속이고 잡아먹으려는 영웅주의, 귀족주의의 짓이다. 이름이 그렇듯이 그 사람도 그랬다. 오산 졸업생이라면 수수한 검은 수목 두루마기가 그 표요, 적은 보수에 만족하고 일 충실히 하는 것이 그 특색이라고 이름이 났다. 민중의 친구가 그럴 밖에 없지 않은가. 이것은 고구려 망한 천년이래 울분 속에 지켜진 혼이 나타난 것이었다. 이것이 혁명의 장작이 된다. 다음, 불이 일어나려면 불씨가 있어야지. 불씨는 그때 태평양 물결 타고 건너오는 민족주의 사상이다. 남강 선생은 40살이 넘기까지는 한낱 실업가로 남이 돈 모으면 나도 돈 모아야 하고 남이 벼슬하면 나도 벼슬해야 하며 지내다가 평양에서 청년 도산의 웅변을 듣고 마음속에 크게 깨달아 머리 깎고 술, 담배 끊고 곧 집으로 돌아와 학교를 세우고 사생활을 집어치우고 이로부터 나라 위에 내놓은 공적 생애가 시작이 되는데, 그때 선생의 마음을 그렇게 일변하게 한 것은 다른 것 아니요 곧 민족주의 사상이다. 도산이 말을 잘해서가 아니라 그 말하는 내용, 사상이 진리였기 때문이다. 사실에서 더한 웅변이 어디 있을까? 남강은 자기 가슴 속에 답답하던 것이 확 뚫리는 것이 있었기 때문에 감동한 것이었다. 답답한 것은 다른 것 아니라 봉건제도로 인해 눌린 민중의 혼이요, 뚫린 것은 다른 것 아니고 민족주의 이론에서 그 해결의 실마리를 보았기 때문이다. 사실 양반의 압박 착취에 빼빼 마른 염생이가 된 민중에게 3인 평등의 새 사회, 제도, 헌법, 의회제도의 새 정치 조직을 가르치며 침략하는 여러 나라 앞에서 풍전등화 같은 운명에 놓여있는 국민에게 민족 자존을 주장하고 생존 경쟁 철학을 뒷받침으로 하는 자유주의를 고취하는 민족주의는 하늘에서 오는 복음 같지 않을 수 없었을 것이다. 남강 선생도 처음에 어찌 흥분했던지 평양에서 새 결심을 하고 돌아온 후 남들이 보고 미쳤다고 했다 한다. 그저 사람을 만나면 눈물을 흘려 나라 일을 탄식하고 그저 가르쳐야 한다고 열변을 토하니 그럴 수밖에 없지 않았겠는가. 이리하여 민족주의는 오산정신의 한 요소가 되었다.
그 다음 장작이 있고 불씨가 있어도 불이 잘 붙으려면 바람이 잘 들어가야 한다. 그 바람은 기독교 신앙이다. 서양 사상이 들어오기 시작한 후 한때 양곤아팔에 맞춰 일어서는 학교가 그야말로 우후죽순이었는데 그것이 얼마 못 가서 더구나 합병 후 일본 탄압이 일자 곧 다 붙다가 마는 장작처럼 질식해버렸다. 그런데 기독교 학교만이 비교적 오래갔다. 신앙이 모든 어려움을 극복하는 영감이 되었기 때문이다. 모든 운동이 스스로 함에까지 가지 않으면 오래일 수 없는데 스스로 함은 신앙에 의하여 혼이 깨지 않고는 불가능하다. 남강 선생도 정말 그 정신이 철저해진 것은 감옥에 들어가 성경을 깊이 읽고 신앙을 얻은 후다. 대개 인물이 되는 데는 세 요소가 있다 할 수 있다. 하나는 타고난 바탕이요. 그 다음은 그 바탕을 스스로 알아 발전시킴이요. 또 그 다음은 시세다. 이 세 가지가 잘 맞아야 큰 인물이 된다. 남강의 타고난 바탕은 전이나 후나 다를 것이 없을 것이다. 그러나 이제 깊은 신앙적 자각이 생김에 따라 비로소 자기의 바탕을 잘 알고 시대의 의미를 잘 깨달아 그 할 것을 다하게 됐다. 그러므로 남강 인격의 고갱이는 기독교 신앙이고 따라서 남강의 인격을 그 고갱이로 삼는 오산정신의 알짬도 거기에 있다. 이 점은 도산 선생이나 조 선생에게도 마찬가지다. 기독교 신앙 없이는 이 세 인물은 없고 오산도 없다. 남강, 도산, 고당 선생의 인격의 알짬이 기독교 신앙이고 따라서 오산정신의 알짬 역시 그것임을 말할 때 잊어선 아니 될 것은 그것이 선교사와 관계없다는 사실이다. 이 세 분이 다 선교사 밑에서 일한 이들이 아니요. 오산학교는 미션학교가 아니었다. 나는 오산이 만일 미션학교였더라면 오산이 되지 못했으리라고 생각한다. 미션학교가 아니었기 때문에 도리어 자유로운 산정신을 살릴 수 있었다. 미션학교라고 다 그렇다 할 수는 없겠지만 매양 미션학교가 형식적인 교리를 강요당함으로 말미암아 생각이 고루하고 어딘지 뼈다귀 빠진 듯한 데가 있음을 세상이 잘 알고 있다. 이것은 선교사 밑에서 일하는 사람이 그릇된 추종으로 인하여 정신의 독립을 잃고 또 재정적 독립을 못하는 데서 오는 폐단일 것이다. 간디의 말대로 경제적 독립 없이 데모크라시 없다. 오산은 경영은 늘 어려웠으나 그 대신 독립정신은 잃지 않았다. 교회 학교가 아닌 대신 민중의 학교가 될 수 있었다. 내가 만일 미션 학교에 다녔더라면 어느 선교사의 동정으로 미국쯤 갔을는지 모르고 그랬더라면 목사가 됐든지 어느 신학교의 교수가 됐을는지도 모른다. 그러나 그렇게 아니 된 것은 천만다행이다. 또 한 가지는 기독교라도 가톨릭이 아니었다는 점이다. 가톨릭이거나 프로테스탄트거나 사랑과 참을 주장하는 데서는 마찬가지나 역시 현실 면에서는 가톨릭 다르고 프로테스탄트 다르다. 우리나라에 가톨릭 들어온 지 수백 년인데 왜 그것은 남한에만 퍼졌고 프로테스탄트는 북한에 주로 퍼졌을까? 간단히 잘라 말하기는 어려우나 역시 가톨릭은 귀족주의적이 되어 양반 사회에 맞고 프로테스탄트는 자유를 생명으로 하는 만큼 평민적이어서 상놈에게 맞아서가 아닐까? 어쨌거나 황해도, 평안도, 함경도에 가톨릭 별로 없고 프로테스탄트였던 것이 그 민중사상이 발달하는 데 관계가 있는 것은 사실인 듯하다. 그 증거로 세상이 다 인정하는 민중운동 지도자에 가톨릭 신자 없고 가톨릭 신자 중에 민중운동에 나선 사람 별로 없다. 일제시대에 보면 프로테스탄트는 같은 프로테스탄트라도 우리 교회와 일본 교회가 서로 따로였고 가톨릭은 그런 일 없이 하나였다. 그 원인은 무엇일까? 자유정신 때문이다. 가톨릭더러 말하라면 신앙엔 민족차별이 없어 그렇다 할지 모른다. 그러나 하나는 뻔히 압박자요, 하나는 분명히 피압박자이면서 한자리에서 예배함은 스스로 속임수일 뿐이다. 그 경우에 교회는 현실적으로 힘이 드는 의무에서의 도피수밖에 되는 것 없다. 그것은 세속주의를 이김이 아니고 거기 굴복함이요 협력함이다. 스스로 속이는 초연주의보다는 완전치는 못한 신앙이라도 차라리
따로 예비하는 것이 거짓은 아니라 할 수 있었다. 아무튼 청천백일하에 숨길 수 없는 객관적 사실이 천주교는 민중의 자유를 위해 해방전까지는 싸워본 일이 없다는 것이다. 그들은 나라를 세속주의에 아주 내맡기는 값으로 교회 안에서 식민지적인 평안을 얻으려 했다. 그들은 일찍이 교황을 위하여는 순교한 일이 있어도 나라와 민중을 위하여서는 한마디 공적 증언도 한 일이 없다. 남강 도산 조 선생이 만일 천주교 신자였더라면, 그리하여 교황 명령을 지상 명령으로 알았더라면 오늘 같은 민중운동의 지도자는 못 되었을 것이다. 그들에게 민족 독립을 위해 목숨을 내걸고 싸우게 한 것은 그들이 믿은 프로신앙이었다. 이름도 프로테스탄트 아닌가? 반항이다. 내댐이다. 남강은 법정에서 독립운동한 것은 하나님의 명령에 의하여 한 것이라 증거했다. 가톨릭에서는 아마 하지 말라 했는지 모르지. 3.1운동에 가톨릭만은 들지 않았다. 가톨릭은 역시 현대 민중의 바다에 홀로 떠있는 봉건 귀족주의의 외로운 섬이다. 그들은 교회에는 열심히여도 사회악과 싸우는 데는 흥미가 없어 했다. 그러나 키르케고르의 말대로 사실 저기가 문제가 아니라 여기가 문제 아닌가? 삶은 여기 아닌가? 가톨릭에 대한 나의 생각은 6.25 이후 아주 달라졌다. 가톨릭 자체가 달라져서 자유를 위한 싸움에서 아주 적극적으로 나오게 됐기 때문이다. 지금 나는 가톨릭의 제도는 여전히 반대나 기독교인으로서는 가톨릭, 프로테스탄트의 차별을 조금도 하지 않는다.